আসসালামু আলাইকুম, আমি শাহেদ মুশাররফ, আপনারার কটাই মিয়া। আজকে আমার বাড়িত ছোট্ট পরিসরে একটা অনুষ্ঠান। এই অনুষ্ঠানটা অইলো গিয়া আমার মেয়ের 1 বছর পূর্তি অনুষ্ঠান। তো সবতার বাদে অইছে গিয়া, আজকে কুনু নাটকর শ্যুট নাই বা নাটক নাই বা টেলিফিল্ম নাই, ইলা কিচ্ছু নাই। আজকের আয়োজন দেখছইন, ইটা আমার বাইচ্চার। আমি আশা করমু যে যেখানো আছইন দেশে, দেশর বাইরা, আমার বাইচ্চার লাগি, আমার মেয়ের লাগি আপনারা দোয়া করবা। আমার মেয়ের নাম অইলো ফাতেমা মুশাররফ ঈশা। ঈশা মিডিয়া যে ইউটিউব চ্যানেল, ই চ্যানেলটা আমার মেয়ের নামে আমি করছি। নাটকঘর অইলো গিয়া আমার স্পেশালি এটা চ্যানেল, এটা আমার ব্যবসায়িক চ্যানেল। আর এখন যেটা দেখা অইলো গিয়া কটাই টিভি, ইটার মাঝে আমার পার্সোনালি যেগুলা প্রোগ্রামগুলা অইবো, পার্সোনালি আমি কিতা কররাম, কুন জাগাত আছি, কিলা ইয়ে কররাম, এই পার্সোনালি প্রোগ্রামর লাগিও আমি চ্যানেলটা করছি কটাই টিভি। কটাই টিভিটা আপনারা সাবস্ক্রাইব করিয়া রাখবা। আর বিভিন্ন মেহমান মুসাফির অকল আইবা, সবর লগে পরিচয় করাইয়া দিমু। আপনারা আমার লগে থাকবা আর আমার মেয়ের লাগি দোয়া করবা। আসসালামু আলাইকুম। على كل شيء قدير. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة. নামাজ, জিকির, আজকার করিয়া, কোরআনে করিমর তিলাওয়াত করিয়া, আল্লাহ, দুরূদ ইস্তেগফার, তামাম গোলামিরে কবুল ফরমাও। আল্লাহ, এই সবর সওয়াবর হাদিয়া সোনার মদিনাত পৌঁছাই দেও। আল্লাহ, তুমার হাবিবর তামাম সাহাবায়ে কেরাম, তাবেঈন, তবে তাবেঈন, আইম্মায়ে মুজতাহিদিন, মুহাদ্দিসিন, মুফাসসিরিন, কুররা, সালিহিন, আউলিয়ায়ে কেরামর রুহে পাক নিয়া পৌঁছাই দেও ইয়া আল্লাহ। আয় আল্লাহ, আরহামার রাহিমিন, আমরা হাজিরানে মজলিসর মার খানদান, বাবার খানদানর যত মইয়িত, মইয়িতা অকল আছইন, তামামর কবর নিয়া পৌঁছাই দেও ইয়া আল্লাহ। আয় আল্লাহ, খুসুসান সাহেবে দাওয়াত, ইয়া আল্লাহ, জনাব শাহেদ মুশাররফ ভাই, আল্লাহ, তান, আয় আল্লাহ, মার খানদান, বাবার খানদান, শ্বশুর শাশুড়ির খানদানর তামাম মইয়িত, মইয়িতা অকলর রুহে পাক নিয়া পৌঁছাই দেও। আয় আল্লাহ, তুমার বান্দা অকলর তামাম মুর্দেগানরে মাফ করিয়া দেও। আল্লাহ, মুর্দা অকলর রুহরে জিন্দা অকলর উপরে খুশি করিয়া দেও, ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, তুমি আল্লাহ বালা দেখায় জানরায় কুন কারণে আমরা জমা অইছি, ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, তুমি মাওলায় ফরমাইছো, আল্লাহ, আল্লাহ তুমার দেওয়া নিয়ামত, ইয়া আল্লাহ। আল্লাহ, আল্লাহ, আমরা শুকরিয়া আদায় করি, ইয়া আল্লাহ। আয় আল্লাহ, ই বাচ্চার নেক হায়াত দান ফরমাও। পরওয়ারদিগারে আলম, মা বাবার লাগি আল্লাহ নেক আওলাদ হিসাবে কবুল ফরমাও। আল্লাহ, আরহামার রাহিমিন, মাওলা, আমরা ইনো জমা অইছি, কত মানুষর কত মুশকিলাত আছে, আল্লাহ। তো বালা কামের মাঝে উত্তম এক কাজ অইলো মানষরে দাওয়াত খাওয়ানি, ইয়া আল্লাহ। তোমার বন্দা বাড়ি মেহমানদারিরে কবুল ফরমাও। আল্লাহ, এর ওসিলায় আল্লাহ, ই ঘরর তামাম বাসিন্দা অকলরে জিন্নাত ইনসানর ক্ষতি থাকি হেফাজত। ই বাচ্চারে তুমি কবুল আর মঞ্জুর ফরমাও। ই মজলিসো যার আত পছন্দ লাগে, আতর ওসিলায় আমরার দোয়ারে কবুল ফরমাও। ইয়া আল্লাহ, আমরারে খালি আতে বিদায় করিও না। أفوض أمري إلى الله، إن الله بصير بالعباد. بفضل سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. মুরাদ ভাই আমার বন্ধু মানুষ, আমি আমার বাইচ্চার এই বার্থডে অনুষ্ঠানো দাওয়াত করিয়া, করায় যে আমার বাড়িতে আমার মেয়ের অনুষ্ঠানরে, তান পদার্পণে আমার অনুষ্ঠানটা ধন্য অইছে হিসাবে আমরা কৃতজ্ঞ, আমার ফ্যামিলি আপনার গেছে। আমি নিজে কৃতজ্ঞ, আমারে ধন্য করছইন, আমার বিপ্লব মামা আইছইন। তো আপনি এক মহতত্বর যে এক শিল্পীর বাড়ি যে আরো শিল্পী আইছইন, আমরা আপনার গেছে ধন্য। এটা কিচ্ছু নায়। আমি নিজে কৃতজ্ঞ যে আমার শাহেদ ভাই আমরারে দাওয়াত দিছইন, একজন সিলেটর কৃতিমান শিল্পী, যারে গৌরব, বাংলা বলতে সিলেটর, সিলেট বিভাগর প্রতিটা ঘরে ঘরে শিশু থাকি বৃদ্ধ সবে চিনইন কটাই মিয়া হিসাবে। তা আমরা বিভিন্ন জায়গাত গেলেই শুনি, আমরার ভালা লাগে, গর্বর বিষয়। আমি আজকে বিশেষ করি দোয়া করি কটাই ভাই, শাহেদ ভাইর যে মেয়ে, আজ তার জীবন আর সুন্দর অইবো। জনপ্রিয়তা অনেক বড় বিষয়। হাজার হাজার মানুষ আছইন ই এলাকাত, কিন্তু একজন শাহেদ মোশাররফ নাই। আশা করমু এরকম একজন বাপর সন্তান, এরকম মানষরে ব্যতিক্রমভাবে, অন্য কোনোভাবে হয়তো অভিনয় হোক, শিল্পী হোক বা ডাক্তার, ইঞ্জিনিয়ার, অন্য কোনোভাবে তান মেয়ে এই দেশর মাঝে মুখ উজ্জ্বল করবা এবং পাশাপাশি মানুষর সেবায়, মানুষর কল্যাণে বাপর মতো জনপ্রিয় অইবা, আশা করি আমি। ধন্যবাদ।